없으면 손해보는 꿀템 소개. 바로 이 블루필 미니 Z 파우치 플러스 휴대용 핸디 손선풍기 세트. 요즘 날씨가 더워져서 작은 선풍기를 찾고 있었는데 이 제품은 진짜 작고 가벼워서 한 손에 쏙 들어오더라고요. 76g의 초경량 디자인 덕분에 가방에도 부담 없이 넣고 다닐 수 있어요. 그리고 바람세기가 아주 강력해서 더운 날씨에 정말 유용하답니다. 전용 파우치도 함께 제공되는데 이게 정말 실용적이에요. 파우치에 넣어 다니면 흠집 걱정 없이 깔끔하게 보관할 수 있어서 좋더라고요. 충전도 USB-C로 간편하고 배터리도 오래가는 편이라 하루종일 사용해도 걱정 없어요. 강력한 바람과 뛰어난 휴대성 덕분에 여름철 필수템으로 추천합니다. 속이 시원해지는 이 꿀템 놓치지 마세요.